안녕하세요. 네. 네, 본의 아니게 또 조단 원이 또 왔습니다. 뭐, 한국에서는 화제가 아니었고요. 뭐, 독일도 화제의 중심은 아닙니다. 네. SNS라는, 네. 뭐, 사이트라고 해야 되겠죠. 네. 네. 아무튼 그 사이트와, 네. 나이키 협업으로 만들어진 이번에 조단 총 3가지가 나왔어요. 조단 1, 그리고 나머지 2개는 제가 크게 관심이 없어서 모델명도 잘 모르는데, 근데 아무튼 조단으로 3가지가 나왔고요. 저는 당연히 오늘도 조단 1을 리뷰할 생각입니다. 저번 때 대충 보여드렸는데, 네, 저번에 보여드렸던 브래드2 제품이랑 구성이 같네요. 네, 23이 엄청 많이 적혀 있고요. 색상이 고급스럽게 빠지긴 했네요. 그리고 얘도 미드 제품인 것 같아요. 저는 미드와 하이 제품을 크게 구분을 하진 않지만 딱 봤을 때 그냥 신발 구멍에 개수로 확인이 되는 것 같더라고요. 네, 여기 보시면 미드 제품이고 프리미엄이 여기 있습니다. 어디에도 박스에는 SNS랑 관련이 있는 게 안 적혀 있어요. 짜잔. 색상이 상당히 고급스럽게 나왔다고 얘기를 들었는데 흰색이 아닌 것 같아요. 네, 잠시만요. 원래 여기 색상이 나오는데 제 색상, 그리고 울프레이, 짐 레드, 그리고 화이트. 아무래도 화이트는 슈레이스를 얘기하는 것 같아요. 신발끈이 화이트고요. 여기 하얀색으로 보이시는 쪼리 가죽은 제 색상입니다. 그리고 나머지 울프 그레이는 가죽이 이거 스웨이드로 되어 있어요. 진짜 고급스럽게 뽑은 것 같긴 한데 요즘에 색상이 너무 잘 나오고 하다 보니까 특별한 이슈가 있지 않는 이상, 어떤 디자이너들과 협업을 하지 않는 이상 이제 조단 원이 그렇게 핫한 것 같진 않아요. 이거는 제가 봤을 때 그냥 앞으로 조던은 전에도 얘기했고 또 얘기 드렸고 항상 얘기 드리는 것처럼 흰색, 빨간색, 검정색이 섞인 색상이 아니고서야는 이런 특별한 그 디자이너나 아니면 뭐 스타들, 운동선수들 이런 사람들과 협업을 하지 않는 이상은 제가 봤을 때는 뭐 리셀가나 이런 게 형성이 될 것 같지가 전혀 않아요. 아무리 이쁘게 뽑아도. 왜냐면 정말 이쁜 것들이 많거든요. 지금 보시는 것도 상당히 이쁩니다. 오늘 신발을 저는 당연히 이게 드로우 방식으로 됐기 때문에 알고 산 거죠. 저는 색상이 이뻐서 샀는데 막상 왔는데 이거를 당연히 신을 수가 없어요. 왜냐면 색상이 너무 이뻐서 이거를 할 때 제가 솔직하게 제 사이즈는 안 됐어요. 새로 고침 한 10분을 하면서 말 그대로 사투를 벌인 끝에 얻은 사이즈고요. 무려 한국 사이즈 290이에요. 얘는 아마 제가 전에 얘기 드렸던 맥스 90 제품과 함께 저는 반품을 할 것 같은데, 그냥 반품하면 좀 아깝잖아요. 제가 시간 들여서, 그리고 신발도 찾으러 가야 되거든요. 제가 제 집에서 살고 있는 게 아니라서 택배가 집으로 오는 게 아닙니다. 제가 항상 택배가 오면 찾으러 가야 돼요. 그것만 해도 시간 투자를 엄청 하고 있는 건데
어 이게 제 사이즈였으면 신었을 것 같긴 한데, 솔직히 제가 아직 판매를 위한 플랫폼이 있는 게 아니기 때문에 그런 게 준비가 된 이후에 얘가 왔었다면 네 솔직히 팔았겠죠. 팔았는데 아무튼 얘는 판매가 아니라 지금 판매에 대한 스트레스도 솔직히 받고 싶지가 않아요. 진짜 받고 싶지가 않아서 이런 거 이번에 올 제품이 아마 얘가 마지막이었을 건데 얘는 이제 돌려보내고 진짜 한국 가서 준비 철저하게 한 다음에 네 뭔가 그렇죠. 한국에 있는 신발 매니아들과 소통을 통해서 저도 조금 더 신중하게 네 이제 신발들을 모아놓고 판매도 하고 이런 형식을 만들고 싶어요. 제가 항상 맨날 이렇게 조던이나 이런 걸 리뷰를 하는 거는 지금 당장 손님이 된다. 지금 당장 네 청취자들이 좋아하는 거를 할 수밖에 없거든요. 저한테 첫 300만이란다. 죄송합니다. 300뷰를 찍게 해줬던 조단 원 제품이잖아요. 그래서 저한테는 조단 원이 갑자기 애착이 생겼어요. 근데 더 신기한 건 나중에 올렸던 나이키 오프화이트 와플 레이서가 저가 구독자가 35명인데 400뷰가 넘었거든요. 역시 버즐은 버즐합니다. 아무튼 갑자기 뜬금없지만 조던은 항상 조던 할 것 같아요. 이거는 신발 자체가 너무 이쁘게 나오잖아요. 솔직히 얘는 그림으로 그려도 이뻐요. 그냥 실루엣 자체가 너무 이쁘고 완벽한 신발 중 하나예요, 정말. 그리고 디자인이 따로 없습니다. 그냥 색깔로만 이렇게 하는 거고, 버즐님이 뭐 여기에 디자인을 해서 막 조금씩 달라진 게 나와서 그건 뭐 이미 사람들이 다 아시는 것처럼 미친 가격을 형성하고 있지만, 그냥 노멀한 이 조던 1이 있었기 때문에 그것도 가능한 거예요. 예전에 제가 맥스 90 30주년 제품 리뷰할 때 얘기한 것처럼 언제나 기본 물건이 기본 제품이 있었기 때문에 지금 모든 협업이 가능한 거고, 그 디자이너들도 자기의 색깔을 묻어내기 위해서 노력을 하는 거고, 모든 이런 재미난 일들이 일어난다고 저는 생각이 들거든요. 얘네들도 뭔가 자기네 색상을 묻어내게 하려고 한 건가, 아니면 그냥 예쁜 신발을 만들려고 했나 라는 생각밖에 안 들어요. 솔직히 이 정도는 한국에 아직은 서비스가 안 될 건데, 제가 봤을 때 한국도 곧 서비스 들어가요. 나이키 바이유라는 서비스 제가 한번 얘기 드렸죠. 저는 한번 해봤고요. 색상을 정말 이쁘게 뽑을 수 있어요. 자기가 원하는 자기만의 약간 그런 느낌이 들긴 합니다. 얘는 그냥 콜라보라기보다는 나이키 바이 SNS 대표가 나 이 색 좋아, 이 색 좋아, 예뻐, 야 만들자, 이렇게 해서 나온 제품 같은 느낌인데, 색상은 정말 예쁘게 뽑았어요. 색상 예쁘게 뽑았고, 가죽도 쭈그리 가죽이고, 거기에 스웨이드, 그리고 여기 혓바닥 솔포까지 가죽으로 덧대주는 아주 놀라운, 그리고 예쁜 퀄리티를 갖고 있습니다. 이거 정말 소장가치 있어요. 한국에처럼 여기 스트랩까지 달려 있으면 더 소장가치가 있을 것 같긴 한데 모르겠어요. 나이키 공홈에서 샀는데 얘는 안 달려 있어요. 이 박스 안에도 없고요. 이런 경우가 있네요.
아무튼 이런 것도 실망해서 얘는 반품시키려고 하는 것도 없지 않아 있는데, 아무튼 얘는 반품이 결정된 제품이지만 예쁘다라는 거는 꼭 얘기 드리고 싶어서. 왜냐면 색상 자체를 잘 뽑았잖아요. 보시는 것처럼 색상을 너무 잘 뽑았어요. 이거 신고 다니면 당연히 누군가가 야 예쁘다 어디서 샀어? 라는 말을 물어볼 거예요. 제가 맨날 왜 이런 얘기를 하냐면요, 솔직히 저는 신발을 상당히 좋아하고 신발 신고 밖에 돌아다니면요, 독일이 그런 거에 관심 없다고 예전에 얘기 드린 적이 있는데 아니에요. 정말 시장 조사했던 것과 같이 독일은 바뀌었습니다. 제가 처음 독일 왔을 때 터틀도브를 신고 나가면요, 학생들로 보이는 애들은 제 신발에서 눈을 못 뗍니다. 그 정도로 여기도 이제 신발이 한국처럼 시장이 형성이 되어 있고요. 모든 사람들이 좋은 신발을 신으려고 기다리고 이런 게 다 여기에도 이제 문화가 생겼어요. 그리고 생긴 지 얼마 안 돼서 오히려 리스펙과도 좋기 때문에 여기도 나쁘지 않습니다. 지금 한국에만 치우치려는 게 아니라 지금 정말 리셀러가 되려면 오히려 독일 사람들을 대상으로, 유럽 사람들을 대상으로 시작을 해야 되겠다라는 생각이 요즘에 정말 강하게 들 정도로 많이 바뀌었습니다. 일단은 제가 여기까지 일단 얘기 드리고 영상은 오늘은 여기에서 마무리 짓겠어요. 제가 요즘에 계속 동영상을 올려도 보신 분들은 어느 정도 눈치를 챘을 분도 있을 건데, 제가 말도 빨라지고 뭔가 쫓기는 듯한 느낌이 항상 들 거예요. 그게 당연한 게 지금 살짝 쫓기고 있어요. 이제 이 동영상 보신 분은 알겠지만 제가 2주 뒤면 한국에 들어가거든요. 딱 2주 남았어요. 2주 남았기 때문에 이 짐들과 제 신발들과 이런 걸 처리하려면 시간이 조금 없어요. 항상 이렇게 아침에 일찍 일어나서 모든 걸 정리하고 매일매일 정리하고 이러고 있는데도 아직은 변화가 없는 게, 일단은 저한테 짐이 있고 이 짐 외에 모든 거를 포장을 해놔야 된다는 건데 지금 머리가 터질 것 같습니다. 아무튼 또 제 얘기를 조금 했는데 오늘도 이런 영상 봐주셔서 감사하고요. 한국에 가서는 조금 더 침착한 방송을 만들고 싶어요. 근데 얘기 드린 것처럼 제가 한국 가서 어떻게 될지 정말 모르겠습니다. 큰 병이 아니기를 그냥 간절히 기도하는 수밖에 없는데, 뭐 큰 병이 있겠어요 어깨에. 뭐 생각해보면 뭐 생겨봤자 뭐 50견이나 뭐 이런 거겠죠. 그냥 생활하는 데 있어서 조금 짜증이 나는 그런 정도인데, 가끔씩은 이제 자기 힘들 정도로 아프니까 아무리 진통제를 먹어도 이게, 그래서 결국에는 한국에 가게 된 결심을 하게 된 거고요. 아무튼 2주 뒤에 한국에 가니까 아마 당분간은 신발 리뷰는 없을 듯 한데 모르겠어요. 뭐 딱 2주 안에 정말 좋은 신발이 발매가 된다면 저는 구입을 할 겁니다. 제가 그거를 어떻게 뭐 못한다고 해도 구매를 할 거고 한국에 보내놓고 팔던 신던 할 거니까 영상은 꾸준히 업로드 하겠습니다. 지금까지 정말 봐주셔서 감사하고요. 또 다음에 뵙도록 할게요. 오늘 영상은 여기서 마무리 짓게요. 다음에 봬요.